హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గౌతమి క్రియేషన్స్. ఈరోజు ఈ వీడియోలో మనం డిజైనర్ మోడల్ బ్లౌజ్ ఎలా కట్ చేయాలి అనేది చూద్దామండి. మీరు కనుక మా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీకు కనుక ఈ వీడియో నచ్చినట్లయితే యూజ్ అయిందని మీరు అనుకుంటే తప్పకుండా వీడియోని లైక్ చేయండి, అలాగే షేర్ చేయండి. ఇప్పుడు మనం కట్ చేసే డిజైనర్ బ్లౌజ్ అనేది బోట్ నెక్ అండ్ ప్రిన్స్ కట్లో కట్ చేస్తున్నాం. అది వచ్చేసి బ్యాక్ సైడ్ ఓపెన్. సో ఫస్ట్ మనం బ్యాక్ కట్ చేస్తాం కాబట్టి మన సైడ్ ఓపెన్ పార్ట్ పెట్టుకుంటున్నాం. ఎందుకోసం అంటే ఇది బ్యాక్ ఓపెన్ అండ్ ఇటు సైడ్ క్లోజ్డ్ పార్ట్. సో బ్యాక్ ఓపెన్ పెట్టుకున్నాను. నెక్స్ట్ కింద వచ్చేసి మనం ఏ బ్లౌజ్ కట్ చేసినా కానీ కింద ఫస్ట్ మార్జిన్ తీసుకోండి. ఓకే, పావించి మార్జిన్ తీసుకోండి అండ్ సైడ్కి కూడా మార్జిన్ తీసుకోండి. ఎందుకోసం అని అంటే మనం బ్యాక్ ఓపెన్ పెడుతున్నాం అంటే ఉక్సులు అనేవి బ్యాక్ సైడ్ వస్తాయి కాబట్టి దీనికోసం ఒక పావించి అట్లా హాఫ్ ఇంచ్ అట్లా మార్జిన్ అనేది మీరు తీసుకోండి. ఓకే, ఇది మన మార్జిన్. నెక్స్ట్ వచ్చేసి బ్లౌజ్ లెంత్. బ్లౌజ్ లెంత్ నేను 14 నోట్ చేసుకుంటున్నాను. సో 14 ప్లస్ ఒక హాఫ్ ఇంచ్ ఎక్స్ట్రా మార్జిన్ కోసం. సో 14.5 నోట్ చేసుకుంటున్నాను. ఇక్కడ కూడా 14.5. సో కంప్లీట్ ఫుల్ షోల్డర్ వచ్చేసి 15 ఉంది. అందుకోసమే నేను ఇక్కడ ఫుల్ షోల్డర్ 15 కాబట్టి నేను 7.5 అనేది నోట్ చేసుకుంటున్నాను. నెక్స్ట్ ఇక్కడ నుండి ఇటు ఒక 7 తీసుకోండి. ఇట్లా ఒకసారి చెక్ చేసుకోండి. పైన ఇక్కడ 7.5 తీసుకున్నాం కదా, ఇక్కడ కూడా 7.5 ఉందా లేదా అనేది చెక్ చేసుకోండి. 7.5 దగ్గర నుండి కిందికి చంక డౌన్ అనేది మనం 7 తీసుకుంటున్నాం. నెక్స్ట్ మన ఫిట్టింగ్ వచ్చేసి ఇక్కడ అప్పర్ చెస్ట్ వచ్చేసి మనకి 32 ఉంది. సో 32 డివైడెడ్ బై 4 అంటే 8 వస్తుంది. సో 8 దగ్గర మీరు మార్జిన్ పెట్టుకోండి. ఓకే, 8. నెక్స్ట్ ఇక్కడ కూడా సేమ్ 8 దగ్గర మార్జిన్ పెట్టుకోండి. ఒక లైన్ డ్రా చేసుకోండి. ఇక్కడ జస్ట్ కొంచెం క్రాస్గా మీరు ఒక కింద ఒక హాఫ్ ఇంచ్ ఉండేలాగా క్రాస్గా డ్రా చేసుకోండి. ఓకే, ఇప్పుడు ఇక్కడ కర్వ్ అనేది డ్రా చేసుకోండి. అంటే చంక మూల అనేది మీరు కట్ చేసుకోండి. ఇక్కడ మనం మార్జిన్ తీసుకున్నాం కదా, ఆ మార్జిన్ కోసం అంటే ఎక్స్ట్రా హాఫ్ ఇంచ్ తీసుకున్నాం కదా, ఈ ఎక్స్ట్రా హాఫ్ ఇంచ్ కోసం. ఇప్పుడు ఒకసారి ఆర్మ్ హోల్ చెక్ చేసుకోండి. అంటే చంక్ ఎంత ఉందో చెక్ చేసుకోండి. చూడండి 7.5 వచ్చింది. అంటే మన చంక్ కూడా ఈ 15. సో ఇక్కడ మనకు కూడా కరెక్ట్గా 15 వచ్చింది. చూడండి ఇక్కడ నుండి చెక్ చేసుకోండి 15. సో ఇది వచ్చేసి మన బ్యాక్ పార్ట్ అండ్ ఎక్స్ట్రా ఇక్కడ ఒక 1.5 ఇంచ్ మార్జిన్ అయితే తీసుకోండి. ఓకే, ఇలా 1.5 ఇంచ్ మార్జిన్ తీసుకుంటున్నాను. ఇది వచ్చేసి మన బ్యాక్ పార్ట్ అండ్ ఇక్కడ నెక్ కట్ చేసుకోవాలి. నెక్ కోసం ఒక 2.5 ఇంచ్ తీసుకుంటున్నాను. ఇక్కడ ఒక 2.5 ఇంచ్ తీసుకుంటున్నాను అండ్ బ్యాక్ నెక్ వచ్చేసి ఒక 1.5 ఇంచ్ తీసుకుంటున్నాను. ఇది వచ్చేసి మన బ్యాక్ పార్ట్. ఇప్పుడు ఇది బ్యాక్ పార్ట్ కట్ చేసుకోవచ్చు. ఇప్పుడు చూసిండ్రు కదా, ఇది వచ్చేసి మన బ్యాక్ పార్ట్. నెక్స్ట్ ఇక్కడ ఫ్రంట్ పార్ట్ అనేది కట్ చేసుకోండి. సో ఫ్రంట్ పార్ట్ మనకి క్లోజ్ పార్ట్ కాబట్టి క్లోజ్ పార్ట్ మన సైడ్ ఉండేలా ఖచ్చితంగా చెక్ చేసుకోండి. అండ్ ఈ పార్ట్ మీద మనం ఎక్స్ట్రా హాఫ్ ఇంచ్ వదిలిపెట్టుకుని ఆ హాఫ్ ఇంచ్ అనేది ఇటు పక్కకు ఉండేలా చెక్ చేసుకోండి. ఒకసారి కేర్ఫుల్గా అబ్జర్వ్ చేయండి. ఇక్కడ మనం ఈ లైన్ దగ్గర నుండి మనం మార్జిన్ అనేది తీసుకోవాలి. ఓకే, ఇక్కడ నుండి ఇక్కడ కూడా ఇంతే. ఓకే, నెక్స్ట్ బోట్ నెక్ అండ్ ప్రిన్స్ కట్ ఫ్రంట్ పార్ట్ కట్ చేసేటప్పుడు మనం ఫస్ట్ చెక్ చేసుకోవాల్సింది ఏంటి అంటే ఇక్కడ కింద ఒక హాఫ్ ఇంచ్ ఎక్స్ట్రా ఉండేలా తీసుకోండి. ఇక్కడ ఒక 1 ఇంచ్ ఎక్స్ట్రా ఉండేలా తీసుకోండి. చూడండి. ఓకే, ఇప్పుడు నేను సేమ్ యాజ్ ఇట్ ఈస్గా కట్ చేస్తున్నాను. ఇక్కడ చూసిండ్రు కదా, సేమ్ బ్యాక్ పార్ట్ ని యూజ్ చేసుకుని నేను ఫ్రంట్ పార్ట్ కట్ చేసినాను. కింద ఒక హాఫ్ ఇంచ్ అనేది ఎక్స్ట్రా మార్జిన్ తీసుకున్నాను అండ్ సైడ్ కూడా ఒక 1 ఇంచ్ అనేది ఎక్స్ట్రా మార్జిన్ తీసుకున్నాను. అండ్ రిమైనింగ్ మొత్తం కంప్లీట్ గా
సేమ్ నేను కట్ చేసినాను. సో ఇప్పుడు ఫ్రంట్ వచ్చేసి మనం ప్రిన్స్ కట్ కదా, ఆ ప్రిన్స్ కట్ ఎలా కట్ చేయాలో చూడండి. సో ఫ్రంట్ వచ్చేసి మనం ప్రిన్స్ కట్లో కట్ చేస్తున్నాం. సో ప్రిన్స్ కట్లో కట్ చేసేటప్పుడు మనం ఏ పాయింట్ ఏ లైన్లో తీసుకోవాలో మీరు చెక్ చేసుకోండి. సో ఇప్పుడు నేను ఇక్కడ నుండి ఒక 4 ఇంచ్ దగ్గర నేను మార్జిన్ అనేది పెట్టుకుంటున్నాను. 4 ఇంచ్ దగ్గర నుండి ఇక్కడ కూడా ఒక 4 ఇంచ్ అనేది చెక్ చేసుకుంటున్నాను. ఇప్పుడు నేను కట్ చేసే బ్లౌజ్ పీస్ వచ్చేసి 32 ఇంచ్ బ్లౌజ్ పీస్ కాబట్టి పై నుండి మన చెస్ట్ పాయింట్ అనేది 10.5 దగ్గర నోట్ చేసుకుంటున్నాను. ఇక్కడ ఏంటి 4 ఇంచ్, ఇక్కడ 4 ఇంచ్ అనేది డాట్ అనేది మార్జిన్ చేసుకున్నాను. ఓకే, ఇప్పుడు ఈ 2 పాయింట్స్ని కలుపుతూ ఒక లైన్ అనేది మీరు డ్రా చేసుకోండి. నెక్స్ట్ ఇక్కడ ఇది పైన ఒక 1/2 ఇంచ్ అనేది మన మార్జిన్ కదా, ఆ మార్జిన్ వదిలేసి ఇక్కడ కింద ఒక 5.5 పాయింట్ దగ్గర మీరు మార్కింగ్ అయితే చేసుకోండి. 5.5 పాయింట్ దగ్గర. ఓకే, ఈ 5.5 పాయింట్ దగ్గర మార్కింగ్ చేసుకొని ఈ పాయింట్ అంటే చెస్ట్ పాయింట్ని, ఇది వచ్చేసి మన చెస్ట్ పాయింట్, ఈ చెస్ట్ పాయింట్ని ఈ ఆర్మోల్ అంటే చంక భాగానికి కలుపుతూ మీరు ఒక కర్వ్ లాగా డ్రా చేసుకోండి. మీ దగ్గర స్కేల్స్ ఉన్నాయనుకోండి, కర్వ్ స్కేల్ ఉంటే కర్వ్ స్కేల్తో డ్రా చేసుకోండి. మీరు ఇప్పుడు కొత్తగా నేర్చుకునే వాళ్ళైతే నార్మల్గా ఇలా షేప్ వచ్చేలాగా కొంచెం కర్వ్ లాగా డ్రా చేసుకోండి. నెక్స్ట్ ఇక్కడ ఒక 1/2 ఇంచ్ తీసుకోండి. ఇక్కడ చూడండి, ఇక్కడ ఒక 1/2 ఇంచ్ తీసుకుంటున్నాను నేను. ఇటు వచ్చేసి ఒక 3/4 ఇంచ్ తీసుకుంటున్నాను. తీసుకొని ఈ చెస్ట్ పాయింట్కి ఇది కలిపేసేయండి. ఓకే, ఈ లైన్ వచ్చేసి చెస్ట్ పాయింట్ కలపండి. ఇది వచ్చేసి కొంచెం క్రాస్లో మీరు ఇలా మార్కింగ్ చేసుకోండి. మీరు ఫస్ట్ టైం మా ఛానల్ని చూస్తున్నట్లయితే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలా వస్తుంది మీకు మార్కింగ్ అనేది. ఒకవేళ చెస్ట్ కనుక కొంచెం పెద్దగా ఉన్న వాళ్ళకి బ్లౌజ్ ఇగ్గినట్టు అని అనిపిస్తే ఈ పాయింట్ ఉంది కదా, ఈ పాయింట్ దగ్గర నుండి ఈ లైన్ డ్రా చేసుకున్నప్పుడు కొంచెం ఇలా లోపలికి డ్రా చేసుకోండి. ఇలా డ్రా చేసుకోవడం వల్ల ఏంటంటే మీకు పర్ఫెక్ట్గా సెట్ అవుతుంది. ఎక్కువ నాలుగు లేదు నార్మల్ అని అనుకోండి, ఈ మోడల్ అనేది మీకు ఇంత అయితే సరిపోతుంది. సేమ్ ఇట్లా కట్ చేసేసుకోండి సరిపోతుంది. సో నెక్స్ట్ ఇప్పుడు ఇలా కట్ చేసుకున్నాం కదా, నెక్స్ట్ ఇక్కడ కూడా ఇప్పుడు నార్మల్ బ్లౌజ్ కుడితే మనం చంకలో కూడా ఒక కుట్టేస్తాం కదా, ఇలా అయితే కట్ చేసుకోండి. ఒక 1/2 ఇంచ్ అట్లా కట్ చేసుకోండి, ఓన్లీ షేప్ కోసం. సో ఇది వచ్చేసి మన ఫ్రంట్ పార్ట్ ప్రిన్స్ కట్ ఎలా కట్ చేయాలో చూసుకున్నాం. నెక్స్ట్ వచ్చేసి ఏంటి మన నెక్ ఎలా కట్ చేయాలి అని అంటే, ఇక్కడ నేను ఏమనుకుంటున్నాను అంటే ఇక్కడ నేను నెట్ తోని ఇక్కడ డిజైన్ చేయాలి అని అనుకుంటున్నాను. అంటే ఇక్కడ నెక్ వచ్చేసి నేను డీప్ వచ్చేసి నేను 6 తీసుకుంటున్నాను. మీ ఇష్టం, మీరు ఎంతైనా తీసుకోవచ్చు. 6 తీసుకోవచ్చు, 6.5 తీసుకోవచ్చు, మీకు ఎంత కావాలి అనుకుంటే అది తీసుకోవచ్చు. సో ఇక్కడ నేను వచ్చేసి 6 తీసుకుంటున్నాను. నెక్స్ట్ ఇక్కడ ఒక 4 తీసుకుంటున్నాను. 6 and 4 చూడండి నేను ఇలా ఎలా మార్కింగ్ చేసుకుంటున్నా అనేది. సో ఈ ప్లేస్లో నేను మొత్తం కంప్లీట్గా నెట్తోని ఫిల్ చేద్దామని అనుకుంటున్నాను. నెక్స్ట్ నెక్ ఎలా డ్రా, ఇదంతా కంప్లీట్గా నేను నెట్తో ఫిల్ చేస్తాను. ఓకే, మళ్ళీ నెక్ ఎట్లా అంటే నేను నెక్ని ఇక్కడ ఒక 2.5 తీసుకుంటున్నాను. సో 2.5 తీసుకున్నాను. కిందికి ఓన్లీ 1 ఇంచ్ మాత్రమే తీసుకుంటున్నాను. చూడండి, కిందికి ఓన్లీ 1 ఇంచ్. ఎందుకు అంటే నేను పైన చిన్న కాలర్ వేద్దామని అనుకుంటున్నాను కాబట్టి నేను ఒక 1 ఇంచ్ మాత్రమే తీసుకుంటున్నాను. సో ఇలా ఈ ప్లేస్ మొత్తం నేను నెట్తో కవర్ చేద్దామని అనుకుంటున్నాను. సో ఇప్పుడు ఇది వచ్చేసి మన బ్యాక్ పార్ట్. ఇక్కడ వచ్చేసి నేను కంప్లీట్గా నెట్తోని డిజైన్ చేద్దామని అనుకుంటున్నాను. ఇక్కడ నెక్ వచ్చేసి నేను ఒక 1 ఇంచ్ కాలర్ అనేది వేద్దామని అనుకుంటున్నాను. సో ఇప్పుడు ఈ బ్యాక్ పార్ట్ అయితే మీరు క్లియర్ కదా. ఇప్పుడు నేను కట్ చేస్తున్నాను చూడండి. సో ఫస్ట్ ఆఫ్ ఆల్ ఇప్పుడు మనం ఈ పార్ట్ అనేది సెపరేట్గా కట్ చేసుకోవాలి. ఎందుకంటే ఇది వచ్చేసి మనం నెట్ ఫ్యాబ్రిక్ అనేది ఈ పైన పార్ట్లో నెట్ అనేది వేస్తున్నాం అండ్ రిమైనింగ్ పార్ట్ అనేది సేమ్ యాస్టీస్ కాబట్టి సో దీనికంటే నేను ఒక 1/2 ఇంచ్ మార్జిన్ ఎక్స్ట్రా తీసుకుంటున్నాను. ఎందుకంటే మళ్ళీ ఇక్కడ పైపింగ్ వేసి స్టిచ్ చేయడానికి నేను ఒక 1/2 ఇంచ్ అనేది తీసుకుంటున్నాను. ఓకే కదా, ఇది వచ్చేసి కింది పార్ట్. నెక్స్ట్ పైన పార్ట్ కట్ చేయాలి. ఈ పైన పార్ట్ ఎట్లా కట్ చేయాలి మరి? ఇప్పుడు ఈ పార్ట్ అనేది సెపరేట్ అయింది కదా, ఈ పార్ట్ని మనం ఇంకొక ఫ్యాబ్రిక్ పైన కట్ చేసుకోవాలి. సో
చెక్ చేసుకోండి. ఇది క్లోజ్ పార్ట్ మనకి క్లోజ్ సైడ్ ఉందా లేదా ఒకసారి చెక్ చేసుకోండి. సో క్లోజ్ సైడ్ వచ్చేసింది. ఇప్పుడు నెక్స్ట్ కింద ఎంత ఎక్స్ట్రా మార్జిన్ పెట్టుకోవాలి అంటే 1 ఇంచ్ ఎక్స్ట్రా మార్జిన్ పెట్టుకోవాలి. ఎందుకంటే ఇక్కడ ఆల్రెడీ మనం ఒక ½ ఇంచ్ అనేది కట్ చేసుకున్నాం. అండ్ నెక్స్ట్ దీనికి స్టిచ్ చేసుకోవడానికి ఎంత కావాలి అంటే ఒక 1 ఇంచ్. సో అందుకోసమే మనం ఏం చేయాలి అంటే దీనికంటే ఒక 1 ఇంచ్ మార్జిన్ అనేది తీసుకోవాలి. ఇలా ఒక 1 ఇంచ్ మార్జిన్ తీసుకోండి. ఇక్కడ కూడా 1 ఇంచ్ తీసుకోండి. అండ్ మధ్యలో ప్లేసెస్లో మీరు ఒకసారి మార్కింగ్ చేసుకుంటూ కలిపేసుకోండి. ఈ వీడియో మీకు యూజ్ అయింది అని అనుకుంటే కంపల్సరీ లైక్ చేయడం మాత్రం మర్చిపోకండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేయండి. సో ఇది వచ్చేసి మన పైన పార్ట్. అంటే మనం ఇలా స్టిచ్ చేస్తే ఇలా వస్తుంది. అంటే ఇక్కడ ½ ఇంచ్, దీనికి ½ ఇంచ్. అది కట్ అయితే మొత్తం కంప్లీట్గా మనకి ఈ మోడల్లో వస్తుంది. ఓకే, నెక్స్ట్ వచ్చేసి ఇది ప్రింట్స్ కూడా మీరు కట్ చేసేసుకోండి. వచ్చేసి హ్యాండ్స్ కట్ చేసుకుందాం. ఇక్కడ హ్యాండ్స్ ఏంటి అంటే నేను సెమీ స్లీవ్స్ అనేవి కట్ చేసుకుంటున్నాను. సో ఇక్కడ ఏదికైనా మనం ఫస్ట్ తీసుకున్నాకనే మనం ఏం చేయాలి అంటే మార్జిన్ అనేది నోట్ చేసుకోవాలి. అండ్ హ్యాండ్స్ లెంత్ వచ్చేసి నేను ఇక్కడ 4 తీసుకుంటున్నాను. హ్యాండ్స్ లెంత్ వచ్చేసి 4 అండ్ ఒక ½ ఇంచ్ అనేది ఎక్స్ట్రా మార్జిన్. సో 4.5. ఈ 4.5 పాయింట్ నుండి నేను కిందికి ఒక 3.5 అనేది మార్కింగ్ అయితే పెట్టుకున్నాను. నెక్స్ట్ ఆర్మోల్ వచ్చేసి అంటే చంక భాగం వచ్చేసి నాది 15 కాబట్టి ఇంతకుముందు మనం అక్కడ బ్లౌజ్ బ్యాక్ మార్కింగ్ చేసుకున్నప్పుడు నేను 15 తీసుకున్నాను. సో ఇక్కడ 15 దగ్గర మార్కింగ్ చేసుకోండి. సో 7.5 అంటే 15 ఇక్కడ. నెక్స్ట్ ఫిట్టింగ్ వచ్చేసి మనకి 6 అంటే 12. ఓకే, నెక్స్ట్ ఈ పాయింట్ నుండి ఒకసారి మీరు మార్జిన్ అనేది చేసుకోండి. నెక్స్ట్ వచ్చేసి ఇక్కడ ఒక 1.5 ఇంచ్ మార్జిన్. సో ఇవి వచ్చేసి మన హ్యాండ్స్. నెక్స్ట్ వచ్చేసి మనం ఇప్పుడు కాలర్ కట్ చేసుకుందాం. సో కాలర్ వచ్చేసి ఎంత ఉంది అని అంటే నెక్ వచ్చేసి 15 ఉంది. సో ఇప్పుడు ఇలా ఉంది కదా, ఈ పేపర్ అంటే ఈ క్లాత్ అనుకోండి, ఈ క్లాత్ని నేను ఇలా ఫోల్డ్ చేసుకుంటున్నాను. సో డబుల్ ఫోల్డ్ చేస్తున్నాను. ఓకే, ఇలా డబుల్ ఫోల్డ్ చేసుకున్నాను. సో 15 ఉంది నెక్. ఇక్కడ లెంత్ 16 తీసుకున్నాం. యాక్చువల్గా మనకి నెక్ రౌండ్ వచ్చేసి 14.5 ఉంది. ఇక్కడ నేను 16 తీసుకున్నాను. సో విడ్త్ వచ్చేసి నేను ఇక్కడ 1.5 ఇంచ్ తీసుకున్నాను. ఇక్కడ కూడా 1.5 ఒకసారి మార్జిన్ చేసుకోండి. నెక్స్ట్ ఒక లైన్ డ్రా చేసుకోండి 1.5కి. నెక్స్ట్ ఇక్కడ కట్ చేసేటప్పుడు జస్ట్ ఈ ప్లేస్లో కొంచెం ఇలా కట్ చేసుకోండి. సో ఇలా కార్నర్స్లో, ఈ మిడిల్ కార్నర్స్లో కొంచెం కర్వ్ ఉండాలి ఇక్కడ. అండ్ ఇక్కడ కొంచెం కర్వ్ లాగా మీరు కట్ చేసుకోండి. అండ్ ఇక్కడ మనం ఒక ఎక్స్ట్రా తీసుకున్నాం కదా, అది వచ్చేసి మనం కాలర్ సెట్ చేసేటప్పుడు ఎక్కువ తక్కువ ఉంటే మనం కట్ చేసుకోవాల్సి వస్తుంది.